엔비디아의 CEO 젠슨 황은 말했습니다. 예전에 나는 화장실을 청소하던 사람이었다. 하지만 지금은 CEO다. 그는 증명했습니다. 우리가 지금 어디에 서 있는지는 중요하지 않다는 사실을요. 과거의 모습이 어떠했든 당신 또한 분명 배우고 성장할 수 있습니다. 결국 인생을 바꾸는 것은 화려한 출발선이 아니라 주어진 환경을 대하는 당신의 태도입니다. 오늘 당신의 태도가 내일의 당신을 만듭니다. 이렇게 자신의 위치에서 배움을 멈추지 않고 삶을 능동적으로 개선해 나가는 지혜, 그것이 바로 당신의 호연지기입니다. 오늘 이야기가 당신의 일상에 긍정적인 변화를 가져다 주었다면 구독과 좋아요로 더 깊은 지혜를 함께하세요.